I am Dr. Ramya Nalli, ENT and head and neck surgeon. గురక అనేది లైఫ్ లోని ఎవరైనా పెట్టచ్చండి, నేనైనా పెట్టచ్చు, మీరైనా పెట్టచ్చు. అది కామన్ గురక. కానీ గురక ఎందుకు వస్తుంది అని తెలుసుకోవాలి. గురక అబౌట్ 90% మందికి ముక్కు ప్రాబ్లం వల్ల వస్తుంది. ఇది కూడా ముక్కుకి రిలేటెడ్. ఎందుకు అంటే ఫస్ట్ ఏమేం కాసెస్ అవుతున్నాయో చెప్తాను. మనము గురక ఎందుకు వస్తుందంటే మనకు ముక్కు నుంచి సరిగ్గా పనిచేయలేనప్పుడు ముక్కు నోట్లోంచి ఉన్న మొత్తం టిష్యూ అంతా చాలా లాక్స్ గా ఉంటుంది, అంటే మెత్తగా ఉంటది. ఆ వైబ్రేషన్స్ గాలి ఇలా ఊపిరి తీసుకుంటున్నాక టపట టప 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 కొండనాలికి ఇలా కొట్టేసుకుంటూ ఉంటది. ఆ కొట్టుకుంటున్న టైంలో ఆ సౌండ్ వస్తుంది అన్నమాట. సో అక్కడ వీక్ గా ఉన్నదంటే, సాఫ్ట్ గా ఉన్నదంటే, అది కొండనాలికి పెద్దగా ఉన్నా, లేకపోతే ముక్కు పట్టేసిన ఆర్ ముక్కులో వంకర ఉన్న, అదే పాలిపోసిస్ అంటారు, ముక్కులో బుడుకుల్లా పెరుగుతాయి ఒక చిన్న పాలిప్స్ లాగా అవి. అండ్ ఈవెన్ కొంతమందికి తెలియకుండా క్యాన్సర్ కూడా ఉండొచ్చు. అండ్ ఇవన్నీ ముక్కు బ్లాక్ చేసేసే కాజు ఆర్ టిష్యూ. కొంతమందికి ఎలా ఉంటదంటే పిల్లలకి ఎడినాయిడ్స్ అని ఉంటాయి ముక్కు వెనకాల. టాన్సిల్స్ ఎలాగో ఎడినాయిడ్స్ అనేది ముక్కు వెనకాల ఉంటుంది. ఇది ఒకవేళ ముక్కు అనుకుంటే ఈ ఏరియా బ్లాక్ అయిపోయినా ఆర్ ఈ ఏరియా బ్లాక్ అయినా, ఇక్కడ ఎడినాయిడ్స్ ఉంటాయి అన్నమాట, ఈ ఏరియా బ్లాక్ అయినా ఆర్ టంగ్, మన టంగ్ చాలా పెద్దగా ఉన్నా ఈ ఏరియా బ్లాక్ అయిపోతుంది. ఇదంతా ఊపిరి తీసుకున్న ఏరియా అన్నమాట. ఈ ఏరియా పెద్ద టంగ్ ఒకవేళ ఇలా పడుకున్నప్పుడు టంగ్ కిందకి వెళ్ళిపోతుంది. కిందకి వెళ్ళిపోయినప్పుడు అది బ్లాక్ చేసేస్తుంది. ఇదంతా లంగ్స్కి వెళ్తుంది అన్నమాట. సో ఇది ఒకవేళ ఇది ఏంటంటే కొండనాలికి అన్నమాట. పైది ఇది చాలా లాక్స్ గా ఉండి పెద్దగా ఉన్న. ఇంకోటి ఏంటంటే ఎడినాయిడ్స్ ఇక్కడ ఉంటాయి, ఈ ఏరియాలో ఎడినాయిడ్స్ ఉంటాయి. ఆర్ టాన్సిల్స్ ఉన్న, టాన్సిల్స్ ఈ యాంగిల్లో కనిపించదు. టాన్సిల్స్ ఇక్కడ ఒకటి ఉంటది, ఇక్కడ ఒకటి ఉంటది. సో ఇవన్నీ బ్లాక్. సో ఈ పర్టికులర్ ఏరియా ఇక్కడ వరకు ఏది బ్లాక్ చేసినా స్నోరింగ్ అనేది, గురక అనేది వస్తుంది అన్నమాట. సో ఈ ఏమేం కాజెస్ ఉన్నాయి, ఏంటి కాజ్ గురకకి అనేది ఒక్క కాజ్ కాదు. ఇంకోటి ఏంటంటే మోస్ట్ కామన్ వెయిట్, ఎక్కువ వెయిట్ పెరిగిపోయినా కూడా గురక వస్తుంది. సో మన వెయిట్ రిడక్షన్ కూడా ఇంపార్టెంట్. ఎందుకంటే ఈ ఫ్యాట్ ఏరియా మనకి డబుల్ చిన్ వస్తుంది. ఇక్కడ ఎంత ఫ్యాట్ ఇక్కడ పెరిగిపోయినప్పుడు ఇదంతా మనం పడుకుంటున్నప్పుడు ఇదంతా నొక్కేస్తుంది గొంతుని నొక్కినప్పుడు ఆ ఏరియా చిన్నగా అయిపోతుంది. అప్పుడు మళ్ళీ సేమ్ ప్రాబ్లం, రెస్పిరేషన్ సరిగ్గా అవుతుంది మనిషికి. ఇంకోటి పిల్లలకైతే ఎడినాయిడ్స్ అండ్ టాన్సిల్స్ ఎక్కువ కామన్ కాజ్. ఎందుకంటే మనం పెద్ద అయిన తర్వాత టాన్సిల్స్ అండ్ ఎడినాయిడ్స్ అంత ఈజీగా ఉండదు. పెద్దోళ్ళకైతే ఎక్కువగా మోస్ట్ కామన్ ఏంటంటే వెయిట్ అండి, ఎక్కువ ఉండడం ఆర్ ముక్కు ప్రాబ్లం, ఎలర్జీ ప్రాబ్లం ఆర్ పాలిప్స్ అంటారు, నేసల్ పాలిప్స్, ముక్కులో పాలిప్స్ బుడుకుల్లా పెరగడం. ఆర్ ఇంకోటి ఏంటంటే ముక్కు వంకర తిరగడం, ఎక్కువ గ్రాస్ గా వంకర తిరిగినా కూడా ఊపిరి ఆడకపోవడం. సో ఇది మెయిన్ కాజెస్. మెయిన్ గా గురక వల్ల ఆ మనిషికి ప్రాబ్లం కాదు, పక్కన ఉన్న వాళ్ళకి ప్రాబ్లం. యాక్చువల్లీ వాళ్ళకి నిద్ర ఉండదు. నిద్ర లేనప్పుడు ఏంటంటే దే విల్ కంప్లైంట్ అనమాట, నాకు నేను ఈ పక్కన పడుకోలేకపోతున్నాను, ఐ కెనాట్ బేర్ దిస్ అనుకున్నాను. దేర్ విల్ బి లాట్ ఆఫ్ డిస్టర్బెన్సెస్. ఇంకా ఫ్యామిలీలో డిస్టర్బెన్సెస్ కూడా వచ్చే ఛాన్సెస్ ఉంటాయి. సో ఏంటంటే పర్సన్ కి తెలియనప్పుడు, గురక తనకు వస్తుంది అని తెలియలేనప్పుడు పక్కన ఉన్న వాళ్ళే చెప్పాలన్నమాట, మీకు గురక వస్తుంది అని. సో గురక వస్తున్నప్పుడు ఏం చేయాలి అంటే ఫస్ట్ లై డౌన్ అయ్యే పొజిషన్ చూసుకోవాలి. రైట్ సైడ్ పడుకోవాలన్నమాట. అంటే ఐ మీన్ సైడ్ వైజ్ పడుకోవాలి, ఇలా పడుకోకూడదు. మళ్ళీ పడుకున్నాము అంటే ఈ టంగ్ కిందకి వెళ్ళిపోతుంది. సో ఇటు సైడ్ వైజ్ ఇలా పడుకోవాలన్నమాట. సో అలాగా. ఇంకోటి ఏంటంటే పిల్లోస్ ఎక్కువ పెట్టుకోకూడదు. పిల్లోస్ ఇలా పెట్టుకున్నాం అంటే బెండ్ ఇలా అవుతుంది. అప్పుడు మళ్ళీ రెస్పిరేటరీ ట్రాక్ ని కాంప్రమైజ్ చేసేస్తూ ఉంటుంది. బాడీ పిల్లోస్ అని ఉంటాయి, అవి పెట్టుకోవాలి. సో ఇవి బేసిక్ మాట. కానీ గురక బేసిక్ నేను ఇందాక చెప్పే కాజెస్ తో ట్రీట్ అయిపోతుంది. ఆ కాజ్ ఫైండ్ అవుట్ చేయడం ఒకటే కాజ్, మెయిన్ థింగ్. అది ఉంటే ట్రీట్ అయిపోతుంది. కానీ గురక వల్ల ఇంకా ట్రీట్ చేయలేదంటే సివియర్ ఫామ్ ఉంటుంది. ఇంకోటి ఓఎస్ఏ అని, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్. ఇదేంటంటే ఇది పేషెంట్ కి ప్రాబ్లం అన్నమాట. ఏంటంటే గురక వస్తూ ఉంటుంది, ఆయనకి తెలియదు గురక వస్తుంది అని, సడన్ గా లేచిపోతుంది ఊపిరి ఆడకుండా అంటారు. ఏంటవుతుందో తెలియదు. నాకు ఊపిరి ఆగిపోయిందండి ఒక నిమిషం అని. అది ఏంటంటే ఊపిరి ఆగిపోతూ ఉన్నప్పుడు
మధ్యలో నిద్ర లేచిపోతుంటారు. అప్పుడు ఏమవుతుంది అంటే నిద్ర ఉండదు మనిషి. ఆ మనిషి నిద్ర ఉన్నప్పుడు లేనప్పుడు ఏమవుతుంది, మార్నింగ్ పూట నీరసంగా ఉంటారు, వీక్నెస్ ఉంటది, అండ్ దేని మీద కాన్సన్ట్రేట్ చేయట్లేదు. ఆఫీస్కి వెళ్ళినప్పుడు ఏంటంటే నిద్రగా ఉంటారు, నిద్రపోతూ ఉంటారు ఆఫీస్ దాంట్లో. దీనివల్ల బీపీ రావచ్చు, షుగర్ రావచ్చు, అండ్ వేరియస్ అదర్ క్రానిక్ కాజెస్ అంటే డిఫరెంట్ బాడీ ఇష్యూస్ కూడా రావచ్చు. సో దీనివల్ల ఏంటంటే మెంటల్ గా దే విల్ బి చాలా డిప్రైవ్ అయిపోతారండి. పీస్ ఆఫ్ మైండ్ ఉండదు వాళ్ళకి. ఎందుకంటే వాళ్ళకి మనం నిద్ర లేకుండా ఉండలేము. మనం నిద్ర ఇంపార్టెంట్. అదే నిద్ర లేకపోతే వాళ్ళకి అది. సో ఇది ట్రీట్ చేయకపోతే ఓఎస్ఏని, అప్పుడు ఏంటంటే దేర్ ఇస్ సడన్ డెత్ కూడా అవ్వచ్చు. అంటే నిద్రపోతున్నప్పుడు ఈవెన్ సడన్ గా ఊపిరి ఆగిపోవడం కూడా అవ్వచ్చు. గురు కాపాలి అంటే ఫస్ట్ నుంచి ఒక్కొక్క పాయింట్ వేస్తున్నాను. ముక్కులో ఏమైనా పేటెంట్ గా ఉందా, ఏం ప్రాబ్లం ఉన్నదా లేదా, ఎండోస్కోపీ చేస్తాం, లేదు, హ్యాపీగా నీట్ గా ఉంది. ఒకవేళ ఏమైనా పాలిప్స్ ఉన్నా, ఏమైనా అంటే ముడుకుల్లో ఏమైనా పెరిగినా, లేకపోతే ముక్కు వంకరగా ఉన్నా, ఆర్ లేకపోయినా ఎలర్జీ ప్రాబ్లమ్స్ ఏమైనా ఉన్నా, ఇవన్నీ ఈ ముక్కు వంకర పాలిప్స్ సర్జికల్ మేనేజ్మెంట్ అవన్నీ తీసేయాలి ముక్కు నుంచి. ముక్కు పేటెంట్ గా ఉండాలి, అంటే గాలి ఆడేటట్టు. ఇంకోటి వెనకాలకి వెళ్తూ ఉంటాం, మళ్ళీ చెప్తున్నాను. ముక్కు వంకరగా ఉన్నా, ఇక్కడ నుంచి బెండ్ ఏమైనా ఉన్నా, ఈ అంతా సర్జికల్ మేనేజ్మెంట్ తో, ఒకవేళ టాబ్లెట్స్ తో తగ్గకపోతే అప్పుడు ఆపరేషన్ చేసి తీసేస్తాం అన్నమాట. వెనకాలకి వెళ్తే ఎడినాయిడ్స్ అని ఉంటాయి ఇక్కడ. ఇది చిన్నపిల్లలకి కామన్. సో ఇవి మళ్ళీ టాబ్లెట్స్ ఇస్తాము, స్ప్రేలు ఇస్తాము, దానికి కూడా ఒక 3 months చూస్తాము. అప్పుడు కూడా అవ్వలేదు అంటే ఇది కూడా ఎడినాయిడెక్టమీ అనే ట్రీట్మెంట్ తో ఎడినాయిడ్స్ తీసేస్తాం. దీని కిందకి వెళ్ళినప్పుడు ఏంటంటే టాన్సిల్స్ ఉంటాయి. టాన్సిల్స్ మీకు తెలిసిందే, అది చిన్నపిల్లల్లో మోస్ట్ కామన్. రికరెంట్ గా స్కూల్ మానేస్తున్నారు, గొంతు నొప్పి వచ్చేస్తుంది, స్నోరింగ్ వచ్చేస్తుంది, ఇదన్నా కూడా అప్పుడు టాన్సిల్ టాబ్లెట్స్ పని చెయ్యకపోతే అప్పుడు సర్జరీ చేసేస్తాం అన్నమాట. ఇది మోస్ట్ కామన్. ఇప్పుడు టంగ్, ఈ టంగ్ ఏం చేస్తాం మరి? ఈ టంగ్ బల్కీగా ఉన్నది అంటే ఈ లాస్ట్ పార్ట్ ఉన్నది కాబట్టి అది తీసేస్తాం అన్నమాట. కొంచెం గ్లాసెక్టమీ అంటాం. ఈ పార్ట్ తీస్తాం. ఈ పైన ఉన్న పార్ట్ లూజ్ గా ఉంటది, ఒక్కొక్కసారి కొండనాలిక కొంచెం వీక్ గా ఉండి పెద్దగా ఉంటదంటే ఈ పార్ట్ ని కొంచెం కట్ చేస్తాం. అదేంటంటే యూలోప్లాస్టీ అంటాం. ఇదేంటంటే యూలోప్లాస్టీ. ఇది స్ట్రైట్ చేసి స్టిప్ చేస్తాం. అంటే ఇక్కడ ఏం చేస్తాం అంటే థ్రెడ్ పెట్టి లావుకి స్టిఫ్ చేస్తాం అన్నమాట. ఇంకా కిందకి వెళ్ళి ఇంకా ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయా అనేది, ఇక్కడ రెస్పిరేటరీ ట్రాక్ లో ఏమైనా ప్రాబ్లం ఉన్నదా అని ఎండోస్కోపీ బట్టి మనం చూస్తాం అన్నమాట. ఇది బేసిక్ గా సర్జికల్ మేనేజ్మెంట్. అదే వెయిట్ రిడక్షన్ అనేది మన ఫుడ్ అంటే టోటల్ గా మనం రైస్ మానేయాలి. రైస్ మానేసి కొర్రలు, ఊదలు, ఈ మిలెట్స్ తింటే వితౌట్ ఎనీథింగ్ 5 kgs ఈజీగా తగ్గిపోవచ్చు మనం మిలెట్స్ మీద ఉంటే. అంటే రైస్ తినకూడదు. రైస్ ఇస్ నాట్ గుడ్ థింగ్ యాక్చువల్లీ, ఫుల్ ఆఫ్ కార్బోహైడ్రేట్ అండ్ ఆయిలీ ఫుడ్స్. వెయిట్ మానిటరింగ్ చేసుకోవాలన్నమాట. అండ్ ఫ్రూట్స్ తినకూడదు. చాలా మంది అనుకుంటారు మనం డైటింగ్ లో ఉన్నాం కదా ఫ్రూట్స్ తినచ్చు అని. ఫ్రూట్స్ దాంట్లో ఫ్రక్టోస్ ఉంటుంది. ఫ్రక్టోస్ విల్ బైపాస్ ద క్రెబ్స్ సైకిల్ అని అనుకుంటారు, మనకి తెలిసిందే. అదేంటంటే దీనివల్ల ఏంటంటే ఫ్రక్టోస్ లెవెల్స్ ఇంక్రీజ్ చేసేస్తాయి, మన వెయిట్ ఇంక్రీజ్ అయిపోతుంది. సో ఫ్రూట్స్ తినకూడదు. ఈట్ వెజిటేబుల్స్, ఏమైనా మల్టీవిటమిన్స్ తీసుకుంటే వెజిటేబుల్స్ తినండి, అది వెయిట్ రిడక్షన్ బట్టి. అండ్ ఇంకోటి ఏంటంటే థైరాయిడ్ కూడా చూసుకోవాలి. థైరాయిడ్ టెస్ట్ చూసి, ఎందుకంటే హైపోథైరాయిడ్ ఉన్న వాళ్ళకి ఏంటంటే ఇక్కడంతా వాటర్ ఎక్కువ బాడీ అంతా స్టాకింగ్ గా ఉంటది, అక్కడ వెయిట్ ఎక్కువ అయిపోతుంది. అప్పుడు థైరాయిడ్ ప్రాబ్లం ఏమైనా ఉందా, ఆర్ థైరాయిడ్ ఏదైనా స్వెల్లింగ్ ఉందా, వాయిటర్ ఉంటుంది, వాయిటర్ అంటారు అంటే స్వెల్లింగ్ ఆఫ్ థైరాయిడ్, ఇవన్నీ ఉన్నాయా లేవా అని చూడాలి. సో దీస్ ఆల్ ఏంటంటే ఒక కాజ్ కాదు కాబట్టి స్నోరింగ్ కి ఇవన్నీ ఇవాల్యుయేట్ చేసుకుంటూ రావాలి. మెయిన్ స్నోరింగ్ ఒకవేళ ఆయన అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి వెళ్ళిపోతున్నారు అంటే పాలిసోమ్నోగ్రఫీ అని ఉంటుంది. పాలిసోమ్నోగ్రఫీ అనేది ఏంటంటే ఇట్స్ మెషిన్ పడుకోబెట్టి ఆయనకి మొత్తం హార్ట్ రేట్, ఈ రెస్పిరేటరీ రేట్ అవన్నీ చెక్ చేస్తారు, ఏమైనా డిస్టర్బెన్స్ వస్తుందా అని. అది ఒక ఈసీజీ టైప్ లో ఉంటుంది. అది డిస్టర్బెన్స్ వస్తుందా లేదా అనేది అబ్జర్వేషన్ లో పడుకోబెట్టి చూస్తారు అన్నమాట పాలిసోమ్నోగ్రఫీ. అది డీటెయిల్డ్ గా తెలిసిపోతుంది సఫరింగ్ ఫ్రమ్ స్లీప్ డిప్రైవేషన్ అండ్ స్నోరింగ్ అని.
అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి వెళ్ళే ఛాన్సెస్ ఉన్నది అని తెలిసిపోతుంది. సో ద మెయిన్ థింగ్ ఆఫ్ స్నోరింగ్ ఏంటంటే ట్రీట్ ద కాజ్ అండి. ఏ కాజ్ వల్ల వస్తుందో దాన్ని ట్రీట్ చేయాలి.